నమస్తే, వెల్కమ్ టు మై ఛానల్. అది కొత్తగూడెంలో ఉన్న వెన్నెల జలపాతం నుండి ములుగులో ఉన్న మేడారం సమ్మక్క సారక్క వరకు మన ఈ ప్రయాణం. మనుగూరు నుండి మేడారం ఆల్మోస్ట్ 90 కిలోమీటర్స్ ఉంది. There's no stopping this flame, cause I came to the game and I changed it to play how I like, rearranged it to my own domain. Yeah, I got what it takes, made lots of mistakes, taking shots, skipping breaks, feeling lost, feeling great, popping off, singing straight, never stopped, never changed, all the squad here to play, and I've got something to say, yeah. రోడ్లన్నీ ఘోరంగా ఉన్నాయి. నైట్ పూట అయితే ఇబ్బంది, చాలా ఇబ్బంది. మొత్తం పెద్ద వెహికల్స్ వస్తున్నాయి, ఇటుకెళ్ళి చాలా ఇబ్బంది, జాగ్రత్తగా వెళ్ళాలి. I won't stop till I make a change. I withdraw on the things I make. I turn flaws into flawless traits. I build tall, never capped in space. I won't stop till I hear him say, and I'm up again. I got tired eyes, need a cup of blend. That's right, in the AM, that's my only friend. No light, just ఈ వాగులు ఈ అడవి తల్లికి అలంకారం అని చెప్పక తప్పదు. కొత్తగూడెం చూస్తుంటే, ఈ చుట్టుపక్కల మొత్తం పచ్చదనం చూస్తుంటే నాకు ఈస్ట్ గోదావరి వెస్ట్ గోదావరి గుర్తొస్తుంది. మొత్తం ఈస్ట్ వెస్ట్లో ఎలాగుంటుందో అలాగే ఉంది, సేమ్. మొత్తం పచ్చదనం, వరే ఎక్కువ ఉంది ఇక్కడ మొత్తం చూస్తే మనం. పచ్చటి పొలాలు, దాని పక్కనే నేను. ఇక్కడ ఒంటరిగా ఎప్పుడు మర్చిపోలేని ఓ జ్ఞాపకం. గోదావరి నది ప్రవాహాలు తొక్కుతూ భద్రాచలం నుండి ఆంధ్ర వైపు ఊరకలు వేస్తుంది. గోదావరి తల్లి ఒడిలో నుండి వచ్చిన ఈ ఇసుక కోసం ఎంతమంది పోరాడి కలిసిపోయారో ఈ మట్టిలో. అందరూ కలిసి జానపద పాటలు పాడుకుంటూ వరి నాట్లు వేయడం గుర్తుండిపోయే ఓ జ్ఞాపకం. ప్రపంచానికి అందాన్నిచ్చేది ఈ పచ్చటి అడవి తల్లే. నేను మిమ్మల్ని కోరేది ఒకటే, మీరు చెట్లను పెంచకపోయినా సరే కానీ చెట్లను మాత్రం నరకండి. ఈ అందమైన అడవి బిడ్డలారా, మీరే ఈ చెట్లను కాపాడాలి. దయచేసి అడవిలో మాత్రం ప్లాస్టిక్ బాటిల్స్, కవర్స్, మందు బాటిల్స్ వేయకండి. అడవిని నాశనం చేయకండి. చాలా చోట్ల అవే కనబడుతుంది. అడవి తల్లి కన్న తల్లి రెండు సమానమే. ఒక జీవి పుట్టుకకు కన్న తల్లి ఎలాగో, జీవం పుట్టుకకు అడవి తల్లి అలాగే. ఇదికి జీవంకు కన్న తల్లి అడవి తల్లి రెండు కళ్ళు. ములుగు జిల్లా తెలంగాణకు గుండెకాయని నా ఫీలింగ్. ఈ అడవి అనే గుండె బాగుంటేనే తెలంగాణ అనే బాడీ అద్భుతంగా ఉంటుంది. నాగరం నుండి వచ్చే వారికి ఈ తోరణం కనబడుతుంది. ఇటు నుండి లోపలికి దట్టమైన అడవిలో వెళ్తే మేడారం సమ్మక్క సారక్క దగ్గరకు మనం పోతాం.
సాయంత్రం పూట వచ్చే చల్లని గాలి ఉంటుంది చూసారా ఈ అడవిలో, అబ్బా అబ్బా ఆ ఫీలింగ్ చెప్పలేనిది. ఇప్పుడిప్పుడే ఇక్కడ వాన చినుకులు పడ్డాయి. వర్షంలో అడవిలో ఒక్కడనే పోతుంటే నిద్రలో ఉన్న నన్ను అమ్మ పొద్దుగల నీళ్లు జల్లి లేపినట్టుంది. ఇది జంపన్న వాగు. అటువైపు నుండి వస్తే తోరణం బ్రిడ్జి కనబడతాయి, ఇటు నుండి వస్తే కనబడవు. జంపన్న వాగు జంపన్న అని పేరు ఎలా వచ్చిందంటే కాకతీయ రాజు సైన్యంతో యుద్ధం చేసే సమయంలో సంపంగి వాగులో పడి జంపన్న చనిపోయిండు. అప్పటి నుండి సంపంగి వాగు కాస్త జంపన్న వాగు అయింది. దానికి మేడారం వచ్చేసాం. వీరనారు సమ్మక్క సారక్క తల్లి బిడ్డలను మనం దర్శించుకుంటున్నాం. ఈ సమ్మక్క సారక్క వీరి పేరుకే తల్లి బిడ్డలు కానీ భవిష్యత్తు తరాలకి అణచివేయబడుతున్నారు. కత్తిబట్టి తిరగబడి యుద్ధం చేయమని చెప్పి తమ ప్రాణాలను వచ్చి వీర దేవతలుగా మిగిలిపోయిన ఈ వన దేవతలకు